నమస్తే, నా పేరు ఎస్ చంద్రశేఖర్. నేను ఆటో డ్రైవర్ని. మేము ఆటో నడుపుకుంటూ జీవనం సాగిస్తున్నాను. మా ఆటో వాళ్ళ గురించి గతంలో ఏ ప్రభుత్వము సరిగా పట్టించుకునేది లేదు. ఇప్పుడు జగన్ గారి ప్రభుత్వం వచ్చినాక మా గురించి ఆయన ఆలోచన చేసి మేమంతా కలిసి ఒకరోజు ఆయనకి విన్నవించుకున్నాము, మా ఆటో డ్రైవర్ల బాధలు ఏమి ఎట్లా అని. ఆయన స్పందించి మా కోసము ఇది వాహన మిత్ర పథకం అనేది తీసుకొచ్చారు. మాకు పోయిన సంవత్సరం 10,000 వేశారు. అలాగే ఇప్పుడు లాక్డౌన్ కారణంగా మేము మాకు బండ్లు తిరగకుండా ఇంటికాడ ఉన్నాం కాబట్టి మా కష్టాలను అర్థం చేసుకొని మాకు రెండో విడత కూడా 3-4 నెలల ముందనే మళ్ళీ మాకు 10,000 వాహన మిత్ర పథకం ద్వారా మాకు అందజేశారు. అంతేకాకుండా మా పిల్లలకి ప్రైవేట్ స్కూల్లో చదివించుకునే దానికి మాకు కొంచెం ఫీజులు కట్టడానికి ఇబ్బందిగా ఉండేది. పిల్లలకు కూడా అమ్మఒడి పథకం అనేది తీసుకొచ్చి మాకు 15,000 అమ్మఒడి పథకం కింద మాకు అందించారు. అంతేకాకుండా అనేక మంది పేదల కోసం అనేక రకాల పథకాలు తీసుకొచ్చి పేదలకు ఎంతో అండగా నిలుస్తున్నారు. ఈ విధంగా జగనన్న గారికి మా తరపున కృతజ్ఞతలు తెలుపుతున్నాము. కోవిడ్-19 కారణముగా మేము 2 నెలల నుంచి ఇంటికాడే ఉన్నాము. మా పరిస్థితులు బాగలేదని చెప్పి మన వైఎస్ఆర్ జగన్మోహన్ రెడ్డి గారు మమ్మల్ని దృష్టిలో పెట్టుకొని వాహన మిత్ర పత్రం కింద 2వ విడత కూడా 3 నెలలు ముందే మా దృష్టిలో పెట్టుకొని 3 నెలలు ముందే 10,000 రూపాయలు మా అకౌంట్లోకి వేయడం జరిగినది. ఫస్ట్ ఆయన గెలిచిన తర్వాత మాట ఇచ్చినాడు, ఆటో కార్మికులు చాలా బాధపడుతున్నాడు, రోడ్ల పాలు అవుతున్నారు అని దృష్టిలో పెట్టుకొని ఆయన గెలిచిన తర్వాత 40-50 రోజుల లోపల మాకు ఫస్ట్ విడత కూడా ఆయనే చేసినాడు. ఇలాంటి సహాయం చేసినందుకు ఆయన ధన్యవాదాలు తెలుపుతున్నాం. ఏ ప్రభుత్వము ఆటో అని గుర్తించలేదు ఇంతవరకు అయింది. కానీ ఆయన కోవిడ్ కారణంగా ఇంటింటికి వాలంటీర్లు పెట్టి 1000 రూపాయలు చొప్పున ఇంటింటికి ఇచ్చినాడు. అది దృష్టిలో పెట్టుకొని అందరూ జగన్మోహన్ రెడ్డి గారిని మెచ్చుకోవాల్సిందిగా కోరుచున్నాము. ఇంకొక విషయము ఏమిటంటే, మనము ఏ ఆఫీసుల కాటికి కానీ ఎంఆర్ఓ ఆఫీసులకు కానీ మున్సిపల్ ఆఫీసులు కానీ ఏ కారణంగా పోవడానికి వీలు లేదు. ఇప్పుడు ప్రతి ఒక్క విషయం మనము ఏది పెట్టుకున్నా సచివాలయంలో పోయి మనము ఇచ్చేసుకుంటే ఇంటికాడ వచ్చినాక వాలంటీర్లు అడిగినారు అనుకోండి, వాళ్ళే మీకు అన్నీ చేసి పెడతారు. ఈ వాలంటీర్ల సిస్టము, సచివాలయం సిస్టము వైఎస్ఆర్ ప్రభుత్వం చేసినందుకు వారు జగన్మోహన్ రెడ్డి గారికి ధన్యవాదములు తెలుపుతున్నాము. ఇంతకు ముందు మాదిరిగా మనము ఎంఆర్ఓ ఆఫీస్కి పోయి క్యాస్ట్ సర్టిఫికేట్ కానీ బర్త్ సర్టిఫికేట్లు కానీ చాలా బాధలు పడేవాళ్ళము. కానీ ఈ జగన్మోహన్ రెడ్డి సార్ వచ్చిన తర్వాత కాలంలో మనము ఎక్కడికి పోయే ఇదే లేదు. రేషన్ కూడా మనకి కరెక్ట్ టయానికి ఇస్తుంది. ఈ కోవిడ్ కాలంలో కూడా రేషన్ 6 సార్లు ఫ్రీ ఇచ్చినాడు. ఏ ప్రభుత్వం చేయలేని పని మన వైఎస్ఆర్ జగన్ అన్న చేస్తున్నాడు. ఇంకా రాను చాలా చేయబోతున్నాడు. కాబట్టి అలాగే పేదవాళ్ళకి ఇండ్ల స్థలాలు ఇచ్చి వారి పేరు మీద కూడా చేసిస్తాడు త్వరలో. మనకి ఏమంటే ఇప్పుడు కోవిడ్-19 ఉంది కాబట్టి కరోనా వదలట్లేదు కాబట్టి ఆయన కొద్దిగా పెండింగ్లు వేస్తున్నాడు. కానీ కోవిడ్ మహమ్మారి పోయిందనుకోండి, మనకి అన్ని విధాల అన్ని శతాల మన అన్నగారు అన్ని సదుపాయాలు కల్పిస్తారు. ఇంటి వద్దకే వచ్చి చేస్తారు. వృద్ధాపులకు కానీ పింఛన్కి ఇంతకుముందు వేరే ప్రభుత్వంలో వేరే ఎక్కడికో ఆటోలకి ఇక్కడ బాధలు పడి తెచ్చుకునే వాళ్ళు పింఛన్లు. ఇప్పుడు అలా కాకుండా 1వ తారీఖు పొద్దున 6 గంటల నుంచి వాలంటీర్లే ఇంటికి వచ్చి వాళ్ళే పెద్దోళ్ళకి ముసలోళ్ళకి కానీ ముసుగోళ్ళకి కానీ అందరికీ ఇస్తున్నాడు. ఆయన సహాయం ఎవరు మర్చిపోకండి దయచేసి. టీడీపీ వ్యాయామంలో ఆయన అన్నాడు మీకు 10,000 వేస్తాం అట్లా ఇట్లా అని, కానీ వేయలేదు. కానీ ట్యాక్స్ ఒకటి తీసేసినాడు. కానీ ఆయన ఎప్పటికీ ఆటో వాళ్ళని గుర్తింపు పెట్టలేదు, మాకు గుర్తింపు లేదు. కానీ మన జగన్మోహన్ రెడ్డి అన్న వచ్చిన తర్వాత ఆటో వాళ్ళు, తర్వాత టైలర్లు, న్యాయ బ్రాహ్మణులు, అలాగే చాకలి వాళ్ళు, అది ఇంకొక విషయం. నిన్న మరి దర్జీ వాళ్ళకు కూడా వేసినాడు, చేనేత కార్మికులకు నిన్న వేసినాడు అకౌంట్లో డబ్బులు. ఏమన్నా ఈ టైలర్లకి అందరికీ 10,000 వేసినారు. మొత్తానికి అందరికీ బీద వాళ్ళకి బాగా సహాయం చేస్తున్నాడు. కావున మనం ఎప్పటికీ ఎల్లప్పుడూ మనం జగన్ అన్నని గుర్తుపెట్టుకోవాల్సిందా కోవడమైనది. వాహన మిత్ర పత్రం కింద నాకు 2 విడతలు 20,000 రూపాయలు నా అకౌంట్లో పడినాయి. నెలకి ఒకసారి 10,000 ఒకసారి 10,000.
ఆ డబ్బులు ఈ కోవిడ్ కారణంలో చాలా ఉపయోగపడినాయి. అప్పుడు ఇంతకు ముందు కూడా మేము లాక్డౌన్ కారణంగా 70 రోజులు లాక్డౌన్లో ఇంటికాడే ఉన్నాము. ఆటో తిరిగిన పరిస్థితులు ఉన్నాయి. మన అన్నగారు అది దృష్టిలో పెట్టుకొని వాహన మిత్ర ఫస్ట్ పథకాన్ని మా ఆటో వాళ్ళకే వేసినాడు. తర్వాత టైలర్లకి, న్యాయ బ్రాహ్మణులకి, చాకలి వాళ్ళకి అందరికీ వేసినాడు. నమస్తే సార్, నా పేరు గిడ్డయ్య. మాకు జగనన్న మాకు 10,000 వేయడం చాలా ఉపయోగపడింది. లాక్డౌన్లో మాకు 70 రోజులు షాపులు తెరచలేదు. చాలా మా న్యాయ బ్రాహ్మణులు అందరూ చాలా ఇబ్బంది పడుతున్నారు. మేము ఎక్కడ బయటకు పోయేతోళ్ళం కాదు, వేరే పని చేసుకుని చేత కాదు. ఏం సార్, జగనన్న మాకు సాయం చేసినందుకు చాలా మేలు సార్. గతంలో ఎవరు ఏం చేయలే సార్. నమస్కారం సార్. నా పేరు మంగళగిరి రూపాదప్ప. నేను పని చేయబట్టి దాదాపుగా 25 సంవత్సరాలే. మాకిద్దరికే ఎప్పుడు ప్రభుత్వం మాకేం ఇలే. ఇన్ని రోజులు కానీ మాకు మొన్న జగనన్న మాకు 10,000 ఇచ్చినాడు. మా పిల్లలకి మాకి అమ్మఒడి ఇచ్చినాడు 15,000. తర్వాత వచ్చేసి మా పని చేసే వాళ్ళకి మాకు వచ్చేసి 10,000 ఇచ్చినాడు. లాక్డౌన్ టైంలో మాకు చాలా ఆదుకున్నాడు. తర్వాత వచ్చేసి మేము చాలా ఇబ్బందులు పడినాం 70 రోజులు. మాకు చాలా అల్లాడిపోతుంటాం మేము. ఆ టైంలో మాకు చాలా సాయం పడినాడు జగనన్నకి. మీ జగనన్నకి మేము వందనాలు చెప్పుకుంటున్నాం. నేను చేయబట్టి 25 సంవత్సరాలే పని చేయబట్టి మాకైతే ఎప్పుడు నేను అందుకోలే అని జగనన్న నాకు ఇచ్చినాడు 10,000 రూపాయలు. మా పిల్లలు కానీ నాకు 2 పిల్లలకి, ఒక పాపకు వచ్చేసి నాకు 15,000 అమ్మఒడి ఇచ్చినాడు. మేము చాలా సంతోషపడుతున్నాం. జగన్ సారికి మేము వందనాలు చెప్పుకుంటున్నాం. ఎప్పుడు ఇంతవరకు మేము అస్సలు వస్తాయని అనుకోలే మేము. అయినా మేము చాలా సంతోషపడుతున్నాం. మొత్తానికి 5 సార్లు ఇస్తున్నాడు. ఫస్ట్ సారి ఇచ్చినాడు, 4 సార్లు ఇస్తాడు. షాప్ ఓనర్లకి అయితే 10,000 ఇచ్చినాడు. వర్కర్స్ ఉంటారు, ఆ వర్కర్స్ కానీ ఏమన్నా దయచేసి వాళ్ళకి ఏమన్నా కొంచెం సాయం చేస్తే బాగుంటుంది. మాకు 10,000 ఇచ్చినాడు. వాళ్ళకి ఒక 5,000 అన్నా ఇస్తే వాళ్ళు కొంచెం సంతోషపడతారు. ఎందుకంటే ఓనర్లు మాత్రమే 10,000 వస్తున్నాయి. మాకెట్టా మేము చేస్తున్నాం కదా, మేము కూలి వృత్తి పని చేస్తున్నాం కదా, దానికి ఏమన్నా మాకేమన్నా ఇస్తే బాగుంటుందని అని అనుకుంటున్నారు. మీరు దయచేసి అది ఏమన్నా కొంచెం మీరు చూస్తే బాగుంటుంది. రాజు టైలర్, కర్నూలు. వైఎస్ఆర్ పార్టీ తరఫున మాకు 10,000 అందినవి. ఈ కరోనా కాలంలో మాకు సీఎం గారు సహాయం చేయడం వల్ల మాకు చాలా సంతోషంగా ఉంది. ఇలాంటివి మరి ఎన్నో చేయాలని మన ముఖ్యమంత్రి గారిని మనసాలా కోరుకుంటున్నాం. గత ప్రభుత్వంలో ఏ సహాయం అందలేదు మాకు. ఈ ప్రభుత్వంలో ఫస్ట్ టైం మాకు 10,000 ఇవ్వడం చాలా సంతోషంగా ఉంది. టైలర్స్కి అలాగే ఇంకా మరెన్నో ప్రోత్సాహాల నుంచి ఇవ్వాలని కోరుకుంటున్నాం. నా పేరు ఈరన్న, రైతు మార్కెట్లో కూరగాయలు అమ్ముతాను. నాకు 2 పిల్లలు, ఒక బాబు, ఒక కూతురు. మాకి అమ్మఒడి డబ్బులు అందినవి. ఈ ప్రభుత్వం జగనన్న ప్రభుత్వం వచ్చిన తర్వాత మాకు జగనన్న ఇచ్చిన 15,000 అమ్మఒడి పథకం 15,000 మా పిల్లలకి స్కూల్ ఫీజులకి చాలా ఉపయోగపడినవి. ఏ గవర్నమెంట్ ఈ విధంగా చేయలేదు. మాకు చాలా మేలు చేసినాడు జగనన్న. ఆయనకు మా కృతజ్ఞతలు, శుభాకాంక్షలు. నా పేరు డబల్వి భారతి. మేము శ్రీరామ్ నగర్లో నివాసం మాది. మాకు వచ్చి అమ్మఒడి వచ్చింది. అమ్మఒడి వచ్చి 15,000 వచ్చింది. ఏ సీఎం ఇంతవరకు చేయలేదు, ఏ ప్రభుత్వం చేయలేదు. ఈ సీఎం చేశాడు. జగనన్న ఎంతో హెల్ప్ చేశాడు. అమ్మఒడి వలన మా పాపని మేము చదివించుకుంటున్నాం. 2 నాకు అమ్మాయిలే. మా హస్బెండ్ వచ్చి ప్రైవేట్ జాబ్. అమ్మ పథకం వల్ల మాకు చాలా మేలు జరిగింది. అమ్మఒడే కాదు, మేము పొదుపులో కూడా ఉన్నాను. మాకు రుణ మార్పిడి కూడా చేసినాడు. జగనన్న ఎన్నో మంచి పనులు చేస్తున్నాడు. ఇంకోటి ఇంటి పట్ట కూడా వచ్చింది మాకు. ఇలా ఎన్నో పథకాలు చేస్తున్నాడు. అవి ఎంతో ఉపయోగపడుతున్నాయి. ఇలాంటి పథకాల వల్ల మాకు ఎంతో ఉపయోగాలు ఉన్నాయి. కాబట్టి సీఎంకి ధన్యవాదాలు. నా పేరు డబ్ల్యూఎన్ గిరిజర్, శ్రీరామ్ నగర్, కర్నూలు జిల్లా. ఇంగ్లీష్ స్కూల్స్, గవర్నమెంట్ స్కూల్లో ఇంగ్లీష్ స్కూల్స్ వద్దు అంటున్నారు. ఇంగ్లీష్ మీడియంస్ వద్దు అంటున్నారు. ఇంగ్లీష్ మీడియం ఉంటే చాలామందికి నిరుపేదలకు చాలా మంచిది. ప్రైవేట్ స్కూల్లో ఫీజులు చాలా ఎక్కువ ఉండడం వలన ఎవరు ప్రైవేట్ స్కూల్లో చదివించలేకపోతున్నారు చాలామంది. అదే గవర్నమెంట్ స్కూల్స్లో ఉంటే చాలా బాగుంటుంది. అందరూ నిరుపేద పిల్లలు కానీ అందరు పిల్లలు కానీ చదివిస్తారు. ఈ పథకము తెచ్చినందుకు, ఇంగ్లీష్ స్కూల్ పెట్టాలి అనే పథకం తెచ్చినందుకు జగనన్నకు చాలా థ్యాంక్స్. ఇది ఎంత తొందరగా
పెడితే అంత చాలా మంచిగా ఉంటుంది అని అనుకుంటున్నాను నేను. ఎందుకంటే ఒక ఎగ్జాంపుల్, చిన్న ఎగ్జాంపుల్ నాకే జరిగింది. నేను డిప్లొమా చదివాను. బనగానపల్లిలో వాసవిపాలె కాలేజీలో చదివాను నేను. అక్కడ చాలామంది పల్లెటూరు నుంచి వచ్చినారు. వాళ్ళకు గవర్నమెంట్ స్కూల్ తెలుగు మీడియం చదివినారు. అక్కడ చెప్పేది ఇంగ్లీష్లో, వాళ్ళకి అర్థం కాక ఫస్ట్ ఇయర్ సెకండ్ ఇయర్ చాలా కష్టపడినారు. అదే అప్పటి నుంచే ఉండింటే కానీ ఇప్పటి వరకు చాలా బాగుండేది. ఏ సీఎం కానీ ఇంతవరకు చేయలేదు. ఈ సీఎం ఇట్లా చేస్తున్నందుకు చాలా థ్యాంక్స్. చూసారుగా వైసీపీ నేతలు ఏమంటున్నారో. భారతదేశంలోనే ఏ ముఖ్యమంత్రి చేయని సంక్షేమ పథకాలు వైఎస్ జగన్మోహన్ రెడ్డి గారు ఈ సంవత్సర కాలంలోనే పూర్తి చేశారని చెప్పేసి వైసీపీ ఎమ్మెల్యేలు అంటున్నారు. మరోపక్క సంక్షేమ పథకాలు లబ్ధిదారులు మాత్రం వైఎస్ జగన్మోహన్ రెడ్డి గారు మా దేవుడు అని చెప్పేసి వాళ్ళు అంటున్నారు. ఇదిలా ఉంటే ప్రతిపక్ష నేతలు మాత్రం ఈ సంవత్సర కాలం కాస్త మరో 10 సంవత్సరాలు వెనకబడిందని చెప్పేసి ప్రతిపక్ష నేతలు అంటారు. ప్రతిపక్ష నేతలు ఏమంటున్నారో తెలుసుకోవాలనుందా? అయితే వైసీపీ ప్రభుత్వం సంవత్సర పాలనపై స్పెషల్ స్టోరీ పార్ట్ 2లో చూడండి. ప్లీజ్ వాచ్ 3 న్యూస్ మీడియా.